พี่น้อง ผู้ใหญ่บ้านฟินแลนด์บ่สบาย บ่สบาย เห็นถ่ายรูปโพสต์อยู่โรงพยาบาลชัยพฤกษ์ อยู่โรงพยาบาลราชพฤกษ์ จังหวัดขอนแก่นพุ้นพี่น้องเอ๋ย แล้วก็เขียนไว้จังซี่ล่ะ รับงานวันละสามงานได้แล้วครับ ไม่ต้องห่วง หมอดูแลดีมาก นอนหลับฝันดีครับ หนี้สินก็ไม่มี แต่ขยันเกินคนบ้างาน ว่าซั่นว่านั่น หมอรักษาดีมากๆแล้ว รับงานได้มื้อละสามงานแล้ว โอ้ย ยังยิ้มเสยอยู่ ยังหยอกได้เสยอยู่พี่น้องเอ๋ย หนี้สินก็บ่มี แต่ขยันเกิน ขยันอีหลี บ่พักบ่เซาเนาะ มื้อละสองงานสามงาน งานนั่นงานนี่ แล่นใต้แล่นเหนืออยู่ ป๊าด ลาวสิเอาเงินไปไว้ใดกะดอกกะเดี้ย พี่น้องเอ๋ย เศรษฐีน้อยร้อยล้านเด้เนี่ย จักหน่อยก็พันล้านเด้เนี่ย บ่อยู่บ่เซาเนาะ จังซี่ล่ะ เพิ่นอยู่กับคนรวย เพิ่นก็เลยขยันนำคนรวย เห็นบ่ บอสโนด พันล้าน หมื่นล้าน หมอกรวิน จังซี่ บอสบอย จังซี่ ผู้ละร้อยล้าน พันล้าน จังซี่เนาะพี่น้อง เพิ่นอยู่นำกัน เพิ่นก็ อู้ย ล่ะขยันแข่งกัน อยากรวยแข่งกัน โอ้ย พักผ่อนแหน่เด้อ คำเพียงอีพ่อข้อยเอ๋ยเนาะเฮ้ย ไปฉีดยาติ อยู่โรงพยาบาลราชพฤกษ์ พี่น้องเอ๋ย บัดนี้นี่ ก่อนหน้านี้ลาวเป็นหวัดเป็นไอขี้มูกย้อยเนาะ เห็นถ่ายคลิปลางเทื่อก็ฟังเสียงก็คือเสียงบ่ปกติ คือเสียงคนเป็นไข้เป็นหวัดนี่ แล้วมื้อนั้นลาวไปเฮ็ดงานอยู่ใดบุ ไปขึ้นเวทีอยู่ใดบุ ลาวโพสต์ไว้จังซี่ล่ะ กำลังทำงานฉันขี้มูกย้อย แต่ว่างานเข้าจนว่าบ่ได้หลับได้นอน กำอีหยังวะ งั้นขอให้กำทำงานอีก ช่วงนี้บ้านกำลังสร้าง ขอบคุณงานงิ้วภูเวียง จังหวัดขอนแก่น โอ้ ไปงานงิ้วภูเวียงพี่น้อง ขี้มูกย้อยขึ้นเวทีก็ได้ กำลังทำงาน เพิ่นว่านะ แต่ว่าให้มันกำมาเฮ็ดงานหลายๆโลด อยากให้งานได้หลายๆ เพราะว่าตอนนี้กำลังสร้างบ้าน เพิ่นว่านั่นน่ะ โอ้ย ก่อนสิไปนอนโรงพยาบาลราชพฤกษ์นี่ ก็ไปพุ้นเด้ ไปเยี่ยมบาร์โฮสเพิ่นพุ้นเด้ บาร์โฮสฟินคลับอยู่อันจังหวัดขอนแก่นนั่นน่ะ โอ้ย ผู้บ่าวบาร์โฮสมีแต่คนรูปหล่อๆ ไล่ดีคือหยังนี่ อันบาร์โฮสนั่นก็ได้ เฮ็ดอีหยังก็ฮุ่งเฮียงเหลียงเหลี่ยมเนาะพี่น้อง แล้วก็โพสต์ว่า ไม่เคยบอกตัวเองว่าป่วยนะ หรือต้องให้คนมาเอาใจหรือสงสารเห็นใจ แต่มีแต่บอกว่าไปต่อ เลิศ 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 ไปต่อ ทำงานที่เรารัก ชีวิตแปลว่าสู้นะคะ ว่าซั่นว่า สู้พี่น้อง บ่ได้บอกให้คนมาให้กำลังใจ บ่ว่าชีวิตนี่ สู้อย่างเดียว เลิศ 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 ว่าซั่นว่า บ่ต้องการความเห็นใจ บ่ต้องการอันคนมาเอาใจ พะนะว่านั่นน่ะ โอ้ย ให้ส่วงให้เซาบักหล่าเอ๋ย คำแพงอีพ่อ เฮ็ดงานหลายๆ ก็พักก็ผ่อนแหน่เด้อ เอฟซีเขาก็เป็นห่วงเขา อยากให้แข็งแรง แข็งแรง เป็นเศรษฐีน้อยร้อยล้าน ก็สุขภาพร่างกายแข็งแรงนำเด้อ ลาวบ้าเฮ็ดงานอีหลี คือความลาวว่านั่นล่ะ แล่นใต้แล่นเหนืออยู่บ่เซาเนาะ โอ้ย รวยล้นฟ้า เงินล้นธนาคารแล้วปานนี้ อีพ่อข้อยเอ๋ย ให้รวยแล้วก็ให้แข็งแรงนำเด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ้นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้ว่านางดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนา แข็งแรง แข็งแรงซะเด้อ ให้ส่วงให้เซาซะเด้อ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้แน่นอนเด้อ ลาวลุกขึ้นแล้ว ลาวสิเฮ็ดงานแล้ว ให้ลุกขึ้นซันยัน ให้ซันขึ้นค้องย้อง ให้ลุกขึ้นกินปลา ให้ลุกหากินข้าว ให้แข็งแรง แข็งแรงซะเด้อ แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าให้มี บัดนี้เนี่ย แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเหือะอย่าสู่มาเปลี่ยน อย่าสู่มาแปด แข็งแรง แข็งแรง ให้ส่วงให้เซา แนวบ่ดี ดีก็ปัดไปซะเด้อ อย่ามากวนลูกกวนหลาน ให้ไปอยู่ป่าไม้เหลียง ไปอยู่เวียงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น แนวใดบ่ดีน่ะ ปัดไปซะเด้อ ตัวมันจับในฮูคอ ตัวมันงอในฮูลิ้น ตัวหลอยกินสิ้นตอน ปัดไปซะเด้อ เคราะห์เก็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เก็บทั้งหลัง เจ็บทั้งหน้า เจ็บทั้งแขนทั้งขา เกากะงอน ปัดไปซะเด้อ แนวใดบ่ดีนั่นน่ะ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปเสด็จ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปั่นเอาซีน ไปไกลๆ อย่ามากวนลูกกวนหลานเขาทำมาหากิน ไปพุ้น ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อนพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกพวงใบพุ้น ซุมเจ้าจั่งเล่ามา ให้แข็งแรง แข็งแรงซะเด้อ ผู้ใหญ่บ้านฟินแลนด์เอ๋ย ให้ส่วงให้เซาซะ คุณหมอรักษา เทวดาคุ้มครอง เจ็บหนักกะให้ทุเลา เจ็บเบากะให้หาย ให้ส่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ